భాగవతం షార్ట్ భాగవతం క్లాస్లో ఉన్నాము. 1వ స్కందం 7వ అధ్యాయం 3వ శ్లోకం చూద్దాము. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. నారాయణం నరం చైవ నరోత్తమం. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. దేవీ సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. భగవతి శ్లోకే భక్తిర్భవతి నైష్ఠికీ. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణ హరే కృష్ణ హరే కృష్ణ హరే రామ హరే రామ హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ హరే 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 రామ రామ హరే హరే. హరే కృష్ణ మాతాజీ ప్రణామాలు. హరే కృష్ణ, అందరికి ప్రణామాలు. క్లాస్ అందరికి స్వాగతం. సో 7వ అధ్యాయం ద్రోణసుతుడి దండన అంటే అశ్వత్థామకు జరిగినటువంటి దండన ఇందులో చూస్తాము. మొట్టమొదటి నిన్న మొదటి 2 చూసాము. శౌనక ఉవాచతో ప్రారంభమైంది. మనం అర్జునుడు భగవద్గీతలో ఏ విధంగా అయితే ప్రశ్నలు అడిగితే సమాధానాలు చెప్పుకుంటూ భగవంతుడు వస్తూ ఉంటారో అలా ఇక్కడ శౌనక మహాముని అడుగుతూ ఉండడం, మరి ఈ సూత మహాముని సమాధానాలు మనం చూస్తూ ఉంటాం. సో అలా ఉంటూ ఉంటుంది ఇక్కడ. సో శౌనక ముని ఆయన భృగు మహర్షి కుమారుడు. ఆయన అడుగుతున్నాడు ఏమని, మరి ఇదంతా జరిగింది కదా, ఈ వ్యాసదేవులు ఇదంతా చెప్పిన తర్వాత ఏం జరిగింది, ఆయన వెళ్ళిపోయిన తర్వాత ఈ వ్యాస మహర్షి నారదులు వారు వెళ్ళిన నిష్క్రమణ తర్వాత ఏం చేశారు అని అని చెప్పినప్పుడు సూత గోస్వామి చెప్పడం ప్రారంభించారు నిన్న. ఏది, ఈ వేదాలన్నిటితో ఈ సరస్వతి నది, వేదాలకు సరస్వతి నదికి సన్నిహిత సంబంధం ఉన్నది. వాటి ఎంతో సన్నిహితంగా ముడిపడి ఉన్నది వేదాలతో ఈ సరస్వతి నది. అంటే బ్రహ్మనద్యాం సరస్వత్యాం అంటే వేదములు, మరి బ్రాహ్మణులు, మహాత్ములు వీటితో సన్నిహితత్వంలో ఉన్న ఈ సరస్వతి నదీ తీరంలో పశ్చిమ వైపున శమ్యాప్రాసం అనే చోట ఒక ఋషులకు అనుకూలమైనటువంటి ఆశ్రమం ఒకటి ఉన్నది. అది అని చెప్పి నెక్స్ట్ శ్లోకంలో ఏం చెప్పారు అంటే, తస్మిన్ స్వ ఆశ్రమే వ్యాసో బదరీ షండ మండితే ఆసీనోపస్పృశ్య ప్రణిదధ్వౌ మనః స్వయం. సో బదరీ వృక్షాలన్నిటితో కూడా అది ఎలా ఉన్నది అంటే ఆశ్రమ వాతావరణాన్ని వర్ణిస్తున్నారనమాట. అది బదరీ వృక్షాలన్నిటితో కూడా సమావృతమై ఉన్నదట. అటువంటి స్థలంలో
వ్యాసదేవుడు అక్కడ తన ఆశ్రమంలో ఆయన ఆసీనుడై పవిత్రీకరణ కోసం ఆయన ఆచమనం తీసుకుని ధ్యానానికి నిమగ్నమయ్యారు. సో ఆచమనం అంటే భగవంతుడికి నమస్కరించి తీర్థం తీసుకోవడం. సో అక్కడ ఆ నదీ తీర్థంలో సరస్వతి నది వేదాలతో ముడిపడి ఉన్న నది, మహాత్ములు బ్రాహ్మణులు అందరికీ ఉన్నటువంటి స్థానం కాబట్టి ఆ నది ఒడ్డున ఆయన కూర్చుని అలా ఆచమనం తీసుకుని ఆయన ధ్యానంలో నిమగ్నుడయ్యారు. తస్మిన్ స్వ ఆశ్రమే, దాని యందు ఆ ఆశ్రమంలో తన యొక్క స్వ ఆశ్రమం అంటే తన ఆశ్రమంలో అక్కడ వ్యాస మహర్షి బదరీషండ మండితే అంటే బదరీషండ అంటే బదరీ వృక్షాలతో మండితే ఉన్నటువంటి కూడుకొని ఉన్నటువంటి బదరీ వృక్షాలతో సమావృతం అన్నారు కదా, అంటే బదరీ వృక్షాలున్న ఆశ్రమ ఆ ప్రాంతంలో ఆసీన కూర్చుండి ఆయన ఉపస్పృశ అంటే ఆచమనం తీసుకుని ప్రణిదధ్వౌ కేంద్రీకరించారు. స్వయంగా ఆయన మనస్సును ధ్యానం మీద కేంద్రీకరించారు. అంటే భగవంతుడి మీద ధ్యానించడం, కేంద్రీకరించడం, ఫోకస్ చేయడం, కాన్సన్ట్రేట్ చేయడం, మెడిటేట్ చేయటం అన్నిటికీ ఒకటే అర్థం. సో ఆయన ఈ రకంగా తన యొక్క మనస్సును ధ్యానంలో కేంద్రీకరించారు అని పవిత్రీకరణ కోసం అని చెప్తున్నారు. సో ఆ విధంగా గురువైన నారదముని ఆదేశాలను అనుసరించి వ్యాసదేవుడు ధ్యానానికి అనువైనటువంటి అలాంటి దివ్యమైన ప్రదేశంలో మనస్సును ఆయన కేంద్రీకరించారు. భక్తి యోగేన మనసి సమ్యక్ ప్రణిహితే మలే, అమలే ఈ అక్షరం వచ్చినప్పుడల్లా అక్కడ ఆ పెట్టవల్లనన్నమాట. సో ప్రణిహితే అమలే అపశ్యత్ పురుషం పూర్ణం మాయాం చ తదపాశ్రయం. సో భక్తి ఈ విధంగా ఆయన మరి భౌతికత్వం అనేది ఏమాత్రం మనసులో లేకుండా, భౌతికత్వ రహితంగా అంటే ఈ భౌతికత్వ కల్మషాలు కానీ ఆలోచనలు కానీ రాగద్వేషాలు కానీ లేకుండా మనస్సును భక్తి మీదే నిలిపి ఆయన ధ్యానమగ్నుడై పూర్ణ పురుషోత్తముడైన భగవంతుణ్ణి మరి ఆయన సంపూర్ణ ఆధీనంలో ఉన్నటువంటి బాహ్య శక్తిని చూడగలిగారు. సో ఎవరు భగవంతుడి యొక్క ఆధీనంలో ఉన్నది, ప్రతిదీ ఆయన ఆధీనంలోనే ఉన్నది. అయితే ఇక్కడ ప్రత్యేకంగా ఎందుకు ఈ మాట వాడారు అంటే బాహ్య శక్తి కూడా భగవంతుడి యొక్క ఆధీనంలో ఉన్నది, ఆయనదే కాబట్టి ఈ బాహ్య శక్తి కూడా ఆయన సంపూర్ణ ఆధీనంలో ఉన్న ఈ బాహ్య శక్తిని చూడగలిగారు అని చెప్తున్నారు. భక్తి యోగేన మనసి సమ్యక్, సంపూర్ణంగా భక్తి యోగం మీద మనస్సును ప్రణిహితే లగ్నం చేసి, అమలే అంటే మలినం లేని శుద్ధమైన తత్వము, అందుకని భౌతిక రాహిత్యం అన్నారు. భౌతికత్వం మరి సత్వరజ స్తమో గుణాలతో రాగద్వేషాలు తద్వారా వచ్చిన రాగద్వేషాలతో కూడుకుని ఉంటుంది కాబట్టి భౌతిక రహితం అన్నారు. అంటే భౌతికత్వం లేదు అంటే అది శుద్ధత్వం, అది అమలత్వం, మలినం లేనటువంటి శుద్ధత్వం. అందుకని అమలే అంటూ ఆ భౌతికత్వం లేని ఆ నిష్కల్మష మలినం లేని తత్వంతో అపశ్యత్ పురుషం కాంచారు. అపశ్యత్ అన్న చూడడం, ఎవరిని? పురుషం, భగవంతుడిని, ఆ పురుషుణ్ణి, పరమ పురుషుణ్ణి, పూర్ణుడైన భగవంతుణ్ణి, మాయాం ఆయన బాహ్యశక్తి కూడా, భగవంతుడినే కాదు ఆయన బాహ్యశక్తిని కూడా ఈయన చూడడం జరిగింది. తదపాశ్రయం ఆయన అధీనంలో ఉన్నటువంటి ఆ బాహ్యశక్తితో సహా భగవంతుణ్ణి దర్శించాడు. ఈ విధంగా ఆయన శుద్ధమైనటువంటి అమలమైనటువంటి మనస్సుతో భక్తితో మనస్సును మరి సంలగ్నం చేసి ఆ పూర్ణ పురుషుడైన భగవంతుణ్ణి ఆయన మాయాశక్తితో సహా దర్శించగలిగారు అని చెప్పి 4వ శ్లోకంలో సూత మహాముని వర్ణించారు. సో ఏం చేశారు అంటే ఆయన కనులు మూసుకుని ఎప్పుడైతే ఆయన ధ్యానం చేశారు, ఇటువంటి మహాత్ములకి ధ్యానం అనేది కూడా వెంటనే చేయగలుగుతారు. ఆయన మనస్సు వెంటనే లగ్నం చేసి ఆయన వెంటనే ఈ పూర్ణ పురుషుణ్ణి బాహ్య శక్తితో సహా దర్శించడం జరిగింది. అది. సో ఇది 4th శ్లోకం. ఇది పరతత్వం గురించి పూర్తి అవగాహన కేవలం భక్తితోనే, భక్త్యామామభిజానాతి అని మనకి భక్తితోనే నన్ను పూర్తిగా తెలుసుకోగలరు. కాబట్టి భగవంతుడు పరతత్వం అంటే ఆ సత్తు, ఆ భగవంతుడు కాబట్టి కేవలం భక్తితోనే సంపూర్ణంగా అనుభూతి అనర్చుకోగలరు. ఏ మార్గమైనా చివరికి భక్తిలోకి దింపుతుంది. మనం చూసాం ఆ నిచ్చెన, మరి కర్మయోగమైన, జ్ఞానయోగమైన, అష్టాంగ యోగమైన, భక్తి యోగమైన
భక్తిలో చివరికి పరిపూర్ణత స్టేజ్ భక్తి. ఆ భక్తి మరి ఎటువంటి భక్తి అంటే నిష్కల్మషమైన, శుద్ధమైన, రాగద్వేషాతీతమైన, అమలమైన భక్తి. అది భక్తి. సో ఆ భక్తి ఎలా వస్తుంది అంటే నిత్యము మనం ఇలా, అందరికీ ఆ భక్తి పుట్టుకతోనే ఉండదు, ఎక్కడో మహాత్ములకి పూర్వజన్మ పుణ్యానుసారం రావచ్చు కాబట్టి, అందరికీ ఆ స్థితి ఉండదు కాబట్టి మనం ఈ భక్తి యోగ పద్ధతుల్ని అవలంబిస్తూ ఆ సాధనలో ఉంటూ అటువంటి భక్తిని అలవర్చుకోవడానికి ప్రయత్నిస్తున్నాం. సో ఇది కానీ చివరికి చేరవలసిన భక్తి తత్పరత ఎలా ఉండాలి అంటే అలా ఉండాలి, అమలత్వంతో కూడుకుని ఉండాలి, ఆ శుద్ధత్వంతో కూడుకుని ఉండాలి, ఆ ప్రేమతత్వంతో కూడుకుని ఉండాలి, రాగద్వేషాతీతంగా ఉండాలి. సో అలాంటి భక్తితోనే భగవంతుడిని మనం మనిషి సంపూర్ణంగా అనుభూతి చెందగలడు. ఎందుకు? భగవంతుడికి ఆ నిష్కల్మష అమలత్వం, ప్రేమతత్వం ఉన్నది కాబట్టి ఆయనని మనం ఎక్స్పీరియన్స్ చేయాలి అంటే మనం కూడా మరి ఆ గుణాలను అలవర్చుకుని ఆయన తత్వం ఏంటో మనం ప్రాక్టికల్ గా తెచ్చుకోగలిగినప్పుడే ఇది భగవత్ తత్వం అని మనం అర్థం చేసుకోగలుగుతాం. కాబట్టి ఆ భగవత్ ప్రేమ, ఆ ప్రేమతత్వం పెంచుకోవడం ముఖ్యం అని పదే పదే మనం చూస్తూ ఉంటాం. అందుకనే రాగద్వేషాతీత రహితం. ముందు ఈ ద్వేషాలు, ఈ రాగాలు, ఈ జలసీలు వీటిని వదులుకోవడం అనేది చాలా ముఖ్యం. ఎందుకు అంటే భగవంతత్వాన్ని అర్థం చేసుకోవాలి, భగవంతుడి యొక్క గుణాలని మనం ఏమిటి అనేది అర్థం చేసుకోవాలి, వాటిని పొందాలి అంటే ముందు ముందు మానవత్వ తత్వం అర్థం చేసుకుంటే కానీ మనం దైవత్వ తత్వంలోకి వెళ్ళలేం. సో దురదృష్టవశాత్తు మరి ఈ రాగద్వేషాలతో మానవత్వ తత్వాన్నే మనం పూర్తిగా అవలంబించలేకపోతున్నాం. మరి రాగద్వేషాలతో ఉంటున్నాం. మరి అవి కూడా నిజమైన మానవత్వ తత్వాలు, లక్షణాలు కాదు. కాబట్టి ఈ రాగద్వేషాతీతంగా వెళ్ళగలిగినప్పుడు, ఆ శుద్ధమైన తత్వం వచ్చినప్పుడే ఆ భక్తి అనేది, నిజమైన భక్తి అనేది కూడా అవలంబించుకోవచ్చు, స్థిరపరచుకోవచ్చు, ఆ భక్తిలో స్థిరపడవచ్చు. అప్పుడే సంపూర్ణంగా భగవంతుని మనం అనుభూతి చెందవచ్చు. అటువంటి పూర్ణ జ్ఞానం ద్వారానే భగవద్ధామంలో కూడా భగవద్ధామంలో ప్రవేశించడానికి అంతటి శుద్ధత్వం ఉండాలి. లేదు అంటే మరి మనం ఈ మలినంతో వెళ్ళాలన్నా కూడా మరి అది సాధ్యపడదు. మరి అంత మలినం లేని చోటకు వెళ్ళాలంటే మలినం లేకుండా మనం ఉంటేనే వెళ్ళగలుగుతాం కదా. సో నిరాకారం అని చెప్తూ, సో భగవంతుడైన ఈ కృష్ణుడు మరియు ఆయన కర్మలు కూడా దివ్య ధ్యానంలో మరియు ఆయన కర్మల యొక్క ధ్యానంలో నిమగ్నుడవవ్వు అని నారదుడు వ్యాసదేవులకు ఉపదేశించారు. కాబట్టి ఆయన ఈ రకంగా ఆయన ధ్యానంలో ఆయన నిమగ్నుడయి భగవంతుడి యొక్క పూర్ణతత్వంలో వాసుదేవ సర్వమితి సమహాత్మ సుదుర్లభ చూసాం కదా. సో దేవదేవుడైన వాసుదేవుడి యొక్క హిరణ్మయ పాత్రం అనే ఆ తత్వాన్ని మరి తీసివేస్తే భగవంతుడు కనిపిస్తారు అన్నది మనం అక్కడ ఈశోపనిషత్తులో కూడా చూస్తాము. సో అలా ఆ విషయం, అలాంటి ఆచ్ఛాదన తొలగితేనే పరతత్వం యొక్క నిజ దర్శనం కలుగుతుందని ఉపనిషత్తులు మరి ఈశోపనిషత్తులు కూడా మనం చూస్తాం. సో అది ఈ శ్లోకంలో మరి చెప్పబడ్డ శక్తి బాహ్య శక్తి అని చెప్పారు కదా. సో భగవంతుడికి ఎన్నో శక్తులు ఉన్నాయి, ఆంతరంగిక శక్తి, తటస్థ శక్తి, బహిరంగ శక్తి. సో ఇక్కడ బాహ్య శక్తి అన్నది చెప్పారు ఈ శ్లోకంలో ఆయన బాహ్య శక్తి గురించి. ఈ విషయం వాటి కర్మలను గురించి వివరాల ద్వారా మనకి తెలుస్తుంది. అంటే చంద్రకాంతి చంద్రుడితో కూడి ఉన్నట్లుగా ఆంతరంగిక శక్తి ఎప్పుడు కూడా భగవంతుడితోనే ఉంటుంది. చంద్రకాంతి ఉంది అంటే అది చంద్రుడితోనే ఉంటుంది. అలాగే ఆయన ఆంతరంగిక శక్తి ఆయనతోనే ఉంటుంది. జీవులను మరి అజ్ఞానాంధకారం లో ఉంచే కారణం కాబట్టి ఈ బాహ్య శక్తి అంధకారంతో పోల్చబడింది. ఎందుకంటే బాహ్య శక్తిలో మరి సత్వరజస్తమో గుణాలు ఉండి, ఈ సత్వరజస్తమో గుణాల వల్ల ఈ స్వభావాలు, రాగద్వేషాలు కలిగి మరి జ్ఞానానికి అవి ఆటంకంగా ఉంటున్నాయి. కాబట్టి ఇది అంధకారంతో పోల్చబడింది అని చెప్తున్నారు. కాబట్టి అలాంటి బాహ్య శక్తి పూర్ణ పురుషుడైన శ్రీకృష్ణుడి అధీనంలో ఉన్నది అని అపాశ్రయం అనే పదం ద్వారా మనకి అర్థమవుతుంది అని చెప్పి ఇక్కడ భాష్యంలో చెప్పబడింది. ఆంతరంగిక శక్తి మాయ అని కూడా మనం దాన్ని అంటాం. మాయ అని అన్నప్పటికీ కూడా, ఇది మాయ అయినప్పటికీ
ఆధ్యాత్మికతలోనే ప్రదర్శింపబడుతోంది కాబట్టి అది కూడా ఆధ్యాత్మిక మాయ అంటున్నారనమాట. ఇది మరి భగవత్ మాయ లాంటి భగవత్ శక్తియే కాబట్టి ఆధ్యాత్మిక మాయ. అటువంటి ఆధ్యాత్మిక శక్తి ఆశ్రయంలో గనక మనం ఉన్నట్లయితే అజ్ఞాన అంధకారం క్షణంలో నశించిపోగలదు. అలాగే మరి సమాధిలో ఆత్మలో తత్వంలో నిమగ్నమైన వాళ్ళు కూడా ఈ మాయనే అంటే ఈ ఆంతరంగిక శక్తినే ఆశ్రయిస్తారు. ఆధ్యాత్మిక కాంతి తేజస్సులో మరి అంధకారానికి ఏ విధంగా అయితే తావు లేదో అలాగే భక్తిలో ఉన్నప్పుడు ఈ ఆంతరంగిక శక్తి యొక్క కర్మ అయినందున అక్కడ భౌతిక శక్తికి కూడా తావు లేదు అంటున్నారు. ఎప్పుడైతే మనం భక్తిలో నిమగ్నం అవుతామో మరి అది కూడా మన యొక్క ఆంతరంగిక శక్తి యొక్క కర్మ కాబట్టి అక్కడ భౌతికత్వం అనే దానికి తావు లేదు. ఎందుకు? మన ఆంతరంగిక శక్తి అంటే మన ఆత్మ, అది కూడా శుద్ధం, మరి భగవంతులాగానే సచ్చితానంద. కాబట్టి ఆ ఆత్మతత్వంలో మనం గనక లీనమైనప్పుడు ఈ భౌతిక శక్తికి ఇక తావు లేదు. అందుకే మనం భగవద్గీతలో కూడా ఈ ఆత్మశక్తిని ఈ రాగద్వేషాలు కూడా కాదు, కోరిక అనేది కప్పివేస్తోంది అంటారు. కోరిక వల్ల ఈ రాగద్వేషాలు ఇవన్నీ కలుగుతున్నాయి కదా. సో ఆ ముసుగు ఎప్పుడైతే తొలగిస్తామో, కోరికల్ని ఎప్పుడైతే తగ్గించుకుంటామో, రాగద్వేషాలను ఎప్పుడైతే పారద్రోలుతామో ఆంతరంగిక ఆత్మతత్వం భగవతత్వం వెల్లడవుతుంది, అశుద్ధతత్వం. సో అది ఇక్కడ చెప్తున్నారు. అలాంటి ఆత్మతత్వంలో లీనమైనప్పుడు ఈ భౌతిక శక్తికి తావు లేదు. ఇక అప్పుడు మరి రాగద్వేషాలని సత్వరజస్తమో గుణాలని కూడా మనం తరిమివేయగలము అని చెప్పి చెప్తున్నారు. అటువంటి ఆంతరంగిక శక్తి మరి చాలా ఘనమైనది. ఇక రాబోయే శ్లోకాల్లో కూడా వివరింపబడుతున్నట్లుగా భగవంతుడు తప్ప ఇక వేరే ఎవరు కూడా పరమ పురుషులు కాచాలరు. సో మనం అందరం భగవతత్వాన్ని అర్థం చేసుకుని తద్వారా మరి ఆయనను పొందడానికి అర్హులమైన భగవంతుడే అన్నది ఇక్కడ చెప్తున్నారు. ఆ విధంగా సో ఇంతకీ శ్లోకంలో చెప్పింది ఆయన ఈ రకంగా నిర్మలమైన మనసుతో మలినం లేకుండా భగవంతుణ్ణి ధ్యానిస్తూ మరి ఆ పూర్ణ పురుషుణ్ణి భౌతిక శక్తితో సహా దర్శించగలిగారు అని చెప్పి ఈ శ్లోకంలో సూత మహాముని చెప్పారు. సో ఈరోజు ఇక్కడితో స్టాప్ చేద్దాం. క్లాస్కి వచ్చినందుకు అందరికీ ధన్యవాదాలు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ అందరికీ. హరే కృష్ణ హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. ధన్యవాదాలు. ప్రణామాలు.